여러분 오랜만이죠. 제가 카모리 에 가다가 다시 한국에왔습니다 다시 만나게 더 정말 반갑습니다. 카모리 리더 반달입니다. 오늘 오늘은 제가 여러분에게 우리 센터 소식을 알려드리겠습니다. 여러분 오늘 무료 종합 진로가 있는 거 아시죠? 페이스북 과 가가 타고셔 보셨나요? 오늘 무료 종합 진로는 네과 어, 산부인과, 정형외과, 피부과, 안과, 이비인후과, 영성의학과, 아, 영성의 의사선생님이 센터에 와서 진료를 했습니다. 어, 몰랐던 친구들은 어서 지금 센터로 오세요. 어, 외국인이면 모두 진료를 받을 수 있습니다. 특히 캄보디아 친구들 중 한국어를 몰라서 못 오는 친구들은 걱정하지 마고, 아, 걱정하지 마세요. 제가 통역해 줄게요. 다른 나라 통역해 주는 리더 있으니 걱정하지 마고, 센터로 오세요. 어, 접수는 1시부터 3시 30분 까지 진로는 한, 아, 이거 들었어요. <laughs> <틀렸어요. 웃음> 어, 죄송합니다. 접수는 11시부터 어, 3시, 3시 30분 까지 어, 진로는 1시부터 5시 30분까지입니다. 늦지 말고 오세요. 어, 그리고 다음, 여러분, 다음 주에 어, 이월드로 문화탐방에 갑니다. 음, 신청한 친구들은 늦지 말고 이월드로 바로 오세요. 쓴 탈러 오면 안 됩니다. 우리 모두 이월드에서 만납니다. 어, 그리고 5월 달에 있는 아시안 스마일 페스티벌 기다리는 친구들이 많죠. 제가 케이팝 노래 대회에서, 아, 노래에서 1등 했잖아요. 이번에도 어, 5월 19일, 19일에 아, 아, 페스티벌 합니다. 이번에는 이름이 아시안 파이팅 페스티벌로 바꿨습니다. 하지만 한국말 말하기 케이팝 노래 대회 체육 대회는 똑같습니다. 말하기와 노래 대회에 참가하고 싶은 친구들은 준비하고 있다가 신청해 주세요. 어, 5월 5일에 제선 전을 합니다. 모두 파이팅! <laughs> 이번에는 개명문 어, 화대에서 하기 때문에 자리가 더 편합니다. 만니오세요. 5월19일입니다.그럼저는이만방송을마치겠습니다.감사합니다.아.สวัสดีเด้อเด้อพวกพี่ๆทุกคนថ្ងៃนี้เอ่อ칸ทุกគ្នាជួយមន្តថ្ងៃនេះเอ่อខ្ញុំបានត្រឡប់បានទៅប្រទេសកម្ពុជាហើយខ្ញុំបានត្រឡប់មកក្រែម្ដងទៀតហើយហើយរីករាយណាស់ដែលបានស្គាល់អ្នកទាំងអស់គ្នាអរអាចជួយគ្នាទាំងអស់គ្នាអឺ ហើយផងដែរខ្ញុំនឹងលើកព័ត៌មានអំពីស alaryen របស់ពួកយើងអឺថ្ងៃនេះអ្នកទាំងអស់គ្នាពិតជាដឹងហើយមិនទេថានៅក្នុងសាលារបស់ពួកយើងមានការទទួលស្គាល់បើជំងឺទៅទៅហ្វ្រីអឺថ្ងៃនេះមានជាបាលដូចជាអឺពេទ្យខាងក្នុងផ្នែកពេទ្យផ្នែកស្ត្រីពេទ្យផ្នែកខ្លោះក្រិចពេទ្យផ្នែកស្បែកពេទ្យខាងផ្នែកនិងពេទ្យច្រមុះច្រមុះកំពង់ក នឹងត្រជៀវហើយនឹងភ្នែកនឹងប៉េតថ្នៃដល់ថតអ៊ិចរេហើយលោកគ្រូប៉ែតទាំងនេះបានមកសាលារៀនរបស់ពួកយើងហើយគាត់បានជួយធ្វើការជាបាចម្ពោះបងប្អូនដែលគាត់អត់ដឹងអញ្ចឹងសូមគាត់មកឥឡូវនេះមកហើយចម្ពោះបងប្អូនដែលគាត់អត់ចេះភាសាគរណេអញ្ចឹងមានអ្នកខ្ញុំនឹងជួយបកប្រែឲ្យអើចម្ពោះប្រទេសឥណ្ឌាក៏ដូចគ្នាដែរអឺអឺ នៅមួយទៀតគឺនៅសប្តាហ៍ក្រោយគឺពួកយើងនៅតលេងនឹង Evil អញ្ចឹងបងប្អូនដែលគាត់ចោះឈ្មោះឲ្យអញ្ចឹងសូមនាំគ្នាទៅ Evil តែម្ដងគឺមកទីនេះគឺមិនអាចមកទីនេះបានទេព្រោះអីពួកយើងនឹងជួបគ្នានៅទិញរបស់អ្នកគ្នាអហើយមួយទៀតនៅក្នុងខែ5គឺពិធីប៊ុនអាស៊ានស្មៃអ្នកទាំងអស់គ្នាពិតជាតន្ទឹងរង់ចាំយូរហើយមែនទេអលើកនេះការលើកនោះខ្ញុំបានប្រឡងចម្រៀងទទួលបាន លេខ1ហើយលើកនេះគេនឹងធ្វើពិធីបွန်នោះនៅថ្ងៃទី19ខែ5ហើយអឺចំពោះបងប្អូននៃគាត់ចង់ចោះឈ្មោះចូលប្រឡងអសម្បទាភាសាកូរ៉េនឹងប្រឡងចម្រៀងសូមពួកគាត់អឺត្រៀមខ្លួនចោះឈ្មោះហើយគេនឹងធ្វើការជំរុញនៅថ្ងៃទី5ខែ5ហើយ អឺអឺជម្រាបសួរពិធីបងប្អូនគឺគេគេបានបដូរឈ្មោះទៅជា ASEAN Fighting វិញហើយបងប្អូនដែលគាត់មានកំរជួយឈ្មោះសូមមកចូលចុះឈ្មោះទាំងអស់គ្នាអ្នកទាំងអស់គ្នាស៊ឺស៊ឺហើយសូមអរបានចាស់គឺនៅថ្ងៃទី19ខែ5ដល់ដូច្នេះខ្ញុំសូមបញ្ចប់ការ Live នៅត្រឹមនេះសូមអរគុណបាយបាយ